ยังซั่น เอา ตั๋วนี่ ตั๋ว อยู่ลาวเอิ้นไม้หยัง อิหยัง บ่มีไม้ตั๋วเด้ คำว่าตั๋ว คำว่าตั๋วเขียนมาจังได๋ เขียนจังได๋ เอาไม้อันตั๋วภาษาลาว ต ตอ ไม้กง แล้วก็ ไม้กง ต ซื่อๆ ไม้กง โอ้ เพิ่นเอิ้นบ่ไม้ ไม้บ่คือเฮา เอิ้นไม้กง โอ้ นมัสการค่ะหลวงลุง เบื้องหลัง กว่าที่จะบันทึกเพลงหนึ่งได้ น้องธิดาลาวกับพ่อภูศรีวิไลกับอาจารย์โน ชานนท์ ต้องได้ใช้ความพยายามหลายปานใด คลิปนี้มีคำตอบ โอ้ย ยาก สบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้ว FC ทุกๆท่าน มื้อนี้มีเบื้องหลังเนาะ ก่อนที่จะประสบผลสำเร็จอยู่ในห้องอัด หลายคนก็บอกว่า โอ้ น้องธิดาลาวเก่งแนวนั้นเก่งแนวนี้ ยอมรับว่าน้องเก่ง แต่อย่าลืมว่ากว่าที่น้องจะผ่านมาได้ อดข้าวอดน้ำ บ่ยอมกินข้าวกินน้ำ พ่อบอกสองสามครั้งก็ยังบ่ยอมไปกินข้าวกินน้ำพุ้นเด้ เพราะบ่ผ่าน มันมีวรรคหนึ่งของเพลงที่ไปอัดสุดแล้วนั่น ท่านผู้ชม อันวรรคที่หัวใจนั่นหัวใจนั่นนั่นล่ะ ตบทั้งอาจารย์โน ตบทั้งขาพ่อ ต้องมาไล่สระอะสระอา ไม้เอก ไม้โท ไม้ตรี ไม้จัตวา ว่าซั่นเด้ คือกันเด้อเนาะ คือกัน อยู่ทางฝั่งไทยก็มีไม้เอก ไม้โท ไม้ตรี ไม้จัตวา แม่นบ่ล่ะ ไม้ตรี ไม้จัตวา อยู่ฝั่งลาวก็มีคือกัน เอก ไม้เอก เอิ้นคือกันเลย ไม้เอก ไม้โท ไม้ตรี บ่ ไม้จัตวา ไม้ตรีนี่ คือ แต่ว่าส่วนใหญ่อยู่ทางลาวเขาจะใช้แต่สองไม้ คือไม้เอกกับไม้โท และไม้เอกคือเป็นตัวเดียว คือเลข 1 บ่ขีดไว้ ไม้โทก็แนวนี้ เห็นบ่ ขอดหัวแล้วก็ดึงมา ไม้เอก ไม้โท แล้วก็ไม้ตรี ไม้ตรีน่าจะเป็นแนวนี้บ่ เป็นเลขบวก ไม้จัตวาก็สิเป็นแนวนี้บ่ เพราะคนลาวส่วนใหญ่ละสองไม้ทางหลังบ่ใช้เลย มีคือกัน เฮียนคือกัน มีคือกัน แต่ว่าบ่ได้ใช้ ใช้แต่สองไม้ทุกมื้อนี่นะ แต่ว่าเวลาเขียนหนังสือทางราชการนี่ใช้ แต่เวลาคำเว้าคำว่านี่บ่ใช้ บ่ได้ลงสำเนียงแบบนั้นเลย ท่านผู้ชม FC แฟนคลับเนี่ย กว่าที่จะได้เพลงหนึ่งน่ะ ผู้คุมห้องอัดต้องได้ใช้ความพยายาม ป๊าดโธ่ ทุกคน ใช้ความพยายามต้องไล่ไม้เอกไม้โทใส่กันพุ้นเด้ ส่วนน้องธิดาลาวจะผ่านไป เพราะฉะนั้นแล้วเพลงเพลงหนึ่งมันมีคุณค่าทางด้านจิตใจอีหลีอีหลอ มีคุณค่าทางด้านจิตใจ บ่แท้บ่ว่ามันจะเฮ็ดออกมาบ่ได้ บางคนนี่ไปอัดเสียงน่ะ บ่ผ่าน บ่ผ่านเลย ก็เลยปะไว้ถิ่มกลางคันเลย เพลงบ่สำเร็จ มีหลายหลายคนได้ ศิลปินหลายคนได้ที่บ่ผ่าน แต่ยังใคว่าน้องธิดาลาวเป็นคนปากไว เป็นคนสมองไว ปากแลบๆ จนอาจารย์โนย่องยอชมเชย สมพอดอก เป็นหยังว่าธิดาลาวลำได้ลำเก่ง เป็นคนไว ไวปานไฟไหม้ป่า ปานไฟลามป่าว่าซั่นเด้ FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ขออนุญาตจากไอ้เคเด้อ ไอ้เค ศรีวิไล ขออนุญาตตัดเอาคลิปเจ้าหน่อยหนึ่ง มาให้ FC แฟนคลับทั้งใกล้และไกลได้เบิ่งเบื้องหลังความสำเร็จของน้องธิดาลาว ไปชมพร้อมๆกันเลย ตรงนี้มันจะเท่ากันหมดเลย หัวใจนั่นผู้ใดทำปัน เอาใหม่ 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 ขอตัวเองมันเจ็บ ขอตัวเองมันเจ็บ บ่ได้ไปขอพ่อได้บ่ หัวใจนั่นผู้ใดทำปัน ขนาดเคาะยังไม่ถูกจังหวะเลย เองร้องยังไม่ถูกจังหวะเองเลย เอาอย่างนี้ หัวใจนั่นผู้ใดทำปัน มันเคาะมาถึงจังหวะไหม ผู้ใดถามปันเนี่ยมันต้องเท่ากันหมดเลย อุ้ย เคยเห็น ระยะห่างมัน เคยเห็นหนูฝากส่งลุงสั้นแล้วไป ฝากพ่อแม่ครับ ผู้ติดตามผู้ใดผู้เชี่ยวชาญ เบาเร็วนะ ส่ง ฝากช่องพ่อโน่กันนะ ชื่อหยังคะช่อง หม่องม่วน หม่องม่วนเรค หม่องม่วนเรคคอร์ด ฝากช่องหม่องม่วนเรคคอร์ดด้วยนะคะ ช่องแดงนะครับ ช่องแดง เป็นกำลังใจด้วยนะคะ แล้วก็ผู้ติดตามผู้ใดก็เข้าใจไหม ก็แปลกใจ ก็แปลกใจเป็นหยังคือลำเร็ว ไปกินข้าวไป รวบคำ ทีนี้ไปกินข้าวก่อน ลุงทันไปซื้อ ไปซื้อ หัวใจนั่นผู้ใดทำปัน โอ้ย เคาะมาถึงจังหวะ อ๋อ ผู้ใดถามปัน อ๋อ ไม่เป็นไร ลูก ไปปั้นข้าวก่อน ไปปั้นกินข้าวก่อนไป ทำปัน นี่อย่างนี้ หัวใจนั่นผู้ใดทำปัน เอ้ย ไปลืมแล้ว หัวใจนั่นผู้ใดทำปัน เคาะตัวเองอย่ามาเคาะคนอื่น หัวใจนั่นผู้ใดทำปัน หัวใจนั่นผู้ใดทำปัน ขอสู่ยาใจ นี่แหละ อย่างนั้นแหละ อย่างนั้นแหละ ทุกคน หัวใจนั่นผู้ใดทำปัน เคาะมือบ่ถืกจังหวะเลย ไม่ หัวใจนั่นผู้ใดทำปัน ไปจัดตะว่าอยู่ลาวเขาเอิ้นหยัง เอ้ย เอิ้นไม่หยัง มันต้องบอกแกว่ามัน ได้ซื้อปลาเผามาบ่ค่ะ มีคำไหน ต้องถามคนเดียว ถามแม่ อู้ ถามก็ได้ค่ะ เออ รอแป๊บนึง ไม่ต้องรอลูก รอสิ ธิดา บ้านหนู เอก ไม้เอก ไม้โทไหม เรียกไม้อะไร ไม้เอกไม้โท เออ แล้วไม้อะไรต่อ ลืม โอ้ย ไม้ที่กากบาทเขาเรียกไม้อะไร เป็นเครื่องหมายบวกนะลูก หนูไม่รู้ หนูไม่ได้ศึกษาหรอก อยู่ลาวบ่มี มีไงเนาะ แต่หนูบ่ได้ศึกษา มีสิ ทำไมจะไม่มี มันเข้าใจยาก หนูก็เลยบ่ได้ศึกษา มีพี่น้องคนลาวบ่อยู่หั่น ไม้เอก ไม้โท ไม้ตรี ไม้จัตวา ภาษาไทยน่ะ แต่ภาษาลาวเพิ่นเอิ้นไม้หยัง มันจั่งสิสื่อสารกันรู้เรื่องตอนนี้ ไม้เอกไม้โทหนูก็บ่ฮู้คือเก่าหั่นล่ะ เอา หนูบ่ได้เรียนเด้ หนูเรียนหนูก็บ่เข้าใจ โอ้ ไปหยังขนาดไปโรงเรียน ไป ไปรอกินขนมครู ไปรอกินขนมซื่อดอก ไปเล่นซื่อๆ เพราะให้มันสนุก ไว้อย่าเว้า เดี๋ยวคุณครูสิเบิ่งแล้วสิ คุณครูเบิ่งอยู่เด้ตอนนี้ โอ้ มีหยังคะ ตั๋วนี่ไม้อีหยังซั่น เอา ตั๋วนี่ ตั๋ว อยู่ลาวเขาเอิ้นไม้หยัง อีหยังบ่มีไม้ตั๋วเด้ คำว่าตั๋ว คำว่าตั๋วเขียนมาจังได๋ เขียนจังได๋ เอาไม้อันตั๋วภาษาลาว ตัวตอ ไม้กง แล้วก็ เออ ไม้กง ตัวซื่อ ไม้กง โอ้ เพิ่นเอิ้นบ่ไม้ ไม้บ่คือเฮา เอิ้นไม้กง โอ้ นมัสการค่ะ ลุงลุง ขอ 200 หน่อยค่ะ พอดีไปขอซื้อขนม อ้าว สิลอยฮอดหลวงลุงบัด อยากฮอดยามพระแล้วบัด นั่นน่ะ เห็นแล้วหรือยังทุกคน FC แฟนคลับ ซั่วจะได้ โอ้ โธ่ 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 ไปอยู่ในห้องอัดก็คิดว่าสิอัดเพลงหนึ่ง 4 นาที แล้วก็ 4 นาทีไปเลย บ่แม่นได๋ทุกคน ยังไคว่าธิดาลาวเป็นคนที่บ่ท้อบ่ถอย เป็นคนที่ยิ้มตลอด บางคนนี่คันว่าผู้คุมห้องอัดบอกว่า โอ้ บ่ผ่าน ยังบ่ผ่านลูก ต้องเฮ็ดอันนั้นเฮ็ดอันนี้ น้ำตายิงป้อ ฮ้องไห้น้ำตาไหล สะอึกสะอื้น ส่วนใหญ่คนเป็นแบบนั้นเด้ เด็กน้อยหลายคน แต่ว่าน้องธิดาลาว เอา คันบ่ผ่านก็เว้าใหม่ บ่ผ่านก็ลองใหม่ ลองสำเนียงอื่นไปเรื่อยๆ คันบ่ผ่านก็ออกมาทางนอก มาเจรจา มาลมกันก่อน ฟังผู้คุมห้องอัด นั่นๆ เด้อ เดี๋ยวนี้เด้อ ก็เว้าไป เว้านัวหัวม่วนไป เออ จากเว้าเล่นลิ้น กลายเป็นมันถืกล็อกมันซ้ำ แล้วก็ไปอัดต่อ เบิ่งแหมทุกคนเอ้ย โอ้ย ชมเชยธิดาลาว บ่มีคำว่าหน้าบืดหน้าบุ้งเลยว่า เออ เขาบอกว่ามันบ่ถืกเด้อ บ่ถืกน้องก็เว้าไปเรื่อยๆ จนให้มันได้พุ้นน่ะ บ่หยุดบ่เซาเว้า อันนี้แหละ อันน่ะ เขาเอิ้นว่าน่ะ น้องธิดาลาวมีแบบที่คนอื่นบ่มี คนอื่นบอกว่าบ่ผ่านเด้อลูก ไห้ละได้ บ่ผ่าน สองสามครั้งแล้วก็บ่ผ่าน ไห้ซ้ำบัดเนี่ย เอาย้านไห้ซ้ำว่าตัวเองบ่ผ่าน โอ้ แต่ว่าธิดาลาวนี่ยกให้เลย ทุกคนเอ้ย เอ้า คลิปนี้ก็เอาเบื้องหลังที่มันเกิดขึ้นมาแล้ว 3-4 มื้อมาฝากมาต้อนกัน ก็อยากให้ทุกคนเข้าใจว่ามันมีความหมายคืออะไร การเข้าห้องอัดมันบ่ได้ง่ายๆ การเฮ็ดเพลงมันบ่ได้ง่ายๆ เออ เพราะฉะนั้นแล้วก็เฮาก็ควรจะผลักดันและสนับสนุนลูกๆ เต้าๆ กดไลค์กดแชร์ให้เขาแน่เนาะ ที่สำคัญจะไปกดไลค์กดแชร์เพลงใหม่ กดไลค์กดแชร์ให้ช่องเจเบาลาวสากล ที่สำคัญอย่าข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี